వెల్కమ్ టు విఆర్ఎస్ ఛానల్. మిత్రులందరికీ నమస్కారం. మనం చూస్తున్నాం ఈ సంవత్సరం మొత్తము చాలా చెడు సంవత్సరంగా భావించవచ్చు. ఎందుకంటే ఒకవైపు కరోనా, ఒకవైపు మన భారీగా వరదలు రావడం. కరోనా వల్లనే చాలా ఆర్థికంగా ఇబ్బంది పాలవుతున్నామని అనుకుంటున్న సమయంలో మరి మన రైతులకు భారీ వరదలు అనేది పంట చేతికొచ్చిన సమయంలో భారీ వరదలు అనేది రావడం చాలా బాధాకరం. మరి వాళ్ళ బాధాకరంలో ఇక్కడ మనం కమ్మపల్లి గ్రామం, సంగారెడ్డి జిల్లా మున్పల్లి మండలంలో ఉన్నాము. ఇక్కడ మన నరసింహులు అనే రైతు ప్రతి పంట పొలంలో ఉన్నాము. ఆయన ఎన్ని ఎకరాలు వేసిండు, ఎంత నష్టపోయిండు, ఆయన మాటలనే తెలుసుకుందాం. చెప్పండి నరసింహులు గారు, మీరు ఎన్ని ఎకరాల ప్రతి పంట వేయడం జరిగింది? ఏం చేయాలి సార్, 10 ఎకరాలు వేసినాం, ఈ రకం అయిపోయింది. దీనికి ఎవరైనా ఏమన్నా ప్రాధాయపడి ఏమన్నా చేయగలుగుతారని మాకు అంత నష్టం అంటే చాలా నష్టం అయిపోయింది. 10 ఎకరాలు వేసిరా? ఎంత అయింది పెట్టుబడి? దీనికి 2 లక్షలు అయింది సార్. 2 లక్షలు అయింది. ఇంతకుముందు ఇంతకుముందు వర్షాలు లేవని బాధపడ్డారు కదా, ఇప్పుడు ఎక్కువ వర్షాలు పడ్డాయి కదా? ఇంతకుముందు వర్షాలు లేకుంటే అంటే ఇంతకుముందు 5-6 సంవత్సరాల క్రితం తక్కువ, ఇప్పుడే ఎక్కువ అయిపోయింది. ఈ సంవత్సరం చాలా బాగా వర్షం పడ్డది, చాలా నష్టం అయిపోయింది. ఓకే, అదే దానికోసం ఏమన్నా ప్రభుత్వం ఏమన్నా సహకారం చేస్తా అని మేము ప్రాధాయపడి అది ఏమన్నా అంటే ఎకరాకి ఎంత సహాయం చేస్తే బాగుంటుంది అనుకుంటున్నాం. ఏం చేయాలంటే మేము చెప్పిన కోసం మేము తోచినంత చేస్తే ఏది చేసినా కూడా సంతోషమే. పూరగా కూడా పోయింది కదా, అది చేతికి రాకుండా పోయింది. మొత్తం 2 లక్షలు మీద పడ్డట్లు అయింది 2 లక్షలు పెట్టుబడి, 10 ఎకరాల భూమి. ఓకే, ఇప్పుడు ఏమంటారు గవర్నమెంట్కు? లాస్ట్కి ఏమని అడుగుతుంది? గవర్నమెంట్ ఏమన్నా మాకు ప్రాధాయపడి ఏమన్నా చేయాలని అది అడిగేది. చెప్పండి, ఇక్కడ నర్సింహ రైతు చెప్పండి. విఆర్ఎస్ ఛానల్కు నమస్కారం. మాది కామంపల్లి గ్రామం, మండల్ మున్పల్లి, డిస్టిక్ సంగారెడ్డి. మాకు ఇప్పుడు 15 ఎకరాలు నేను కౌలుకు పట్టుకుంటే అందులో నష్టం మొత్తం ఇదే రకమైంది పత్తి. ఆ పత్తి రకం అనేది చాలా 2-3 లక్షలు లాస్ వస్తున్నది. కేసీఆర్కు ఏం కోరుకుంటున్నామంటే కౌలు రైతులకు ఇవ్వకుండా మాకు కౌలుకు పట్టుకున్న వాళ్ళకి ఎంతనో ఎంత సహకారం చేస్తే బాగుంటుందని కోరుకుంటున్నాను నేను. కౌలు రైతులకు ఇవ్వాలా, భూస్వాములకు ఇవ్వాలా? కౌలు రైతులకు ఇవ్వాలి. భూస్వాములకు వాళ్ళు ఉండి ఇప్పుడు కేసీఆర్ ఇచ్చినాయి 10,000 ఎకరానికి 10,000 వాళ్ళకే పోతున్నాయి. కౌలుకు 15,000 ఎకరా కౌలు రైతులే వాళ్ళకి పోతున్నాయి. 25,000 వాళ్ళకే పోతున్నాయి. అంటే వ్యవసాయం చేసిన వాళ్ళకు సరిగా న్యాయం జరగట్లేదు. న్యాయం ఏం జరుగుతలేదు. మొత్తానికి భూస్వాములకి ఇస్తున్నాడు. ఉన్న లేని పైసలన్నీ ఇప్పుడు భూస్వాములకే చెందుతున్నాయి. ఈ కౌలు రైతులకు రూపాయి చెందతలేదు. అయితే ఇప్పుడు కౌలు రైతులను దృష్టిలో పెట్టుకొని సాయం చేస్తే బాగుంటుంది అంట. సాయం చేస్తే బాగుంటుంది. ఎందుకంటే కౌలు ఎకరా లేనోడు కూడా ఇప్పుడు 5 ఎకరాలు భూమి పట్టుకుంటున్నాడు. వాడు రైతు యాదో కష్టపడుతున్నాడు. వాళ్ళకి ఈ ధార సహకారం అవుతున్నది, ఆ ధార సహకారం అవుతున్నది, 2 విధాల సహకారం అవుతున్నది. ఓకే, లాస్ట్ ఏమడుగుతున్నాం గవర్నమెంట్? ఎంత ఇస్తే బాగుంటుంది? మాకు ఒక ఎకరానికి ఒక 10-20 ఇస్తే నయం ఉంటుందని కోరుకుంటున్నాం మేము. ఓకే, ఇట్లా రైతులు మాట్లాడుతున్నారు. మనం ఒకసారి ప్రతి పంటను చూస్తున్నాం. మనం ఇక్కడ మొత్తం మొక్కలు మొత్తం అసలు ఎట్లా వాడిపోయి, ఎంత మంచిగా ఉండే మొక్కలు ఉండే, ఒక్కొక్క దానికి 70-80 కాయ ఉన్న మొక్క కూడా ఇప్పుడు నేల కొరగడం జరిగింది. ఇట్లా నేల కొరగడం వల్ల అంటే ఒక పసి పిల్లలను కాపాడుకున్నట్ల రైతులు మన పంటను కాపాడుకుంటారు. ఆ చేతికొచ్చే టైంలో ఒరగడం వల్ల చాలా బాధకు గురవుతున్నారు. కానీ ఎవరికి చెప్పుకోలేని బాధ ఉన్నదని వాళ్ళు భావిస్తున్నారు. కాబట్టి మనం ఏంటంటే మన ఛానల్ ద్వారా ఇక్కడ రైతుల ఆవేదనను బయటికి తీసుకురావడం చిన్న ప్రయత్నం చేస్తున్నాం. కాబట్టి ఈ వీడియోని ఎవరైనా చూసి ఉంటే రైతుల కోసం షేర్ చేస్తారని అనుకుంటున్నాను. ఇంకొక 10 సంవత్సరాల నుండి వర్షం లేకుండే, ఇప్పుడు 10 మన వయస్సు చచ్చిపోయినప్పుడే వర్షం పడ్డది, ఇప్పుడే వర్షం పడ్డది. ఇప్పుడు చాలా నష్టం వచ్చింది సార్. ఇప్పుడు విపరీతం నష్టం వచ్చింది. ఇప్పుడు రైతులకు ఏం బెనిఫిట్ లేదు. మొత్తం రైతులు ఆత్మహత్య చేసుకునే పొజిషన్లో ఉన్నారు మొత్తానికి. ఇక్కడ మల్లన్న రైతు చెప్పండి. మల్లన్న రైతు గారు, మీరు ఎన్ని ఎకరాలు వేసి ఎంత నష్టం వచ్చింది? హలో, వేరే ఛానల్కు మా కృతజ్ఞతలు. మా చందాకు వచ్చి మాకు ఇంటర్వ్యూ తీసుకున్న దానికి మాకు సంతోషం కలుగుతున్నది. మేము ఇంచుమించు 11 ఎకరాలు మేము పత్తి పెట్టినాము. మక్క పెడదామంటే మక్క వద్దని చెప్పేసి ప్రభుత్వం చెప్పింది. అందువల్ల మేము పత్తి వేసుకున్నాము. పత్తి వేసుకుంటే పత్తి ఇట్లా వానలు పడి ఎక్కువ ఇది అయిపోయింది. వీడికి అప్పుడు రాజశేఖర ప్రభుత్వం ఉన్నప్పుడు వర్షం పడ్డది. అప్పటి నుంచి ఇప్పటిదాకా వానలు లేవు. ఇప్పుడే వానలు ఎక్కువ పడి చేతికి వచ్చిన పంట నష్టమైపోయి, చిన్నగా ఉన్నప్పటి నుంచి మేము పై మందు అవి కొట్టుట్లా ఒక ఎకరాకు ఇంచుమించు ఒక 25,000 పెట్టుబడి పెట్టినాము. ఇప్పుడు అంతా కొడితే ఇప్పుడు ఉన్న మద్దతు ధరకు, CCI రేటుకు మద్దతు ధర కంటే ఇంకేమైనా ఎక్కువ చేసి మాకేమైనా సహకారం చేసి మాకన్నా ఎకరాకి ఇంత నష్టపరం కట్టిస్తే మేము బాగుపడతామని మేము కోరుకుంటున్నాము. ఓకే, ధన్యవాదాలు.
ఓకే, చూస్తున్నారు కదా మిత్రులారా, మనం రైతుల యొక్క ఆవేదనను వాళ్ళ మాటలలో అర్థం చేసుకోవచ్చు. మనం మొత్తం అక్కడ ఒకసారి చూస్తుంటే మొత్తం మొక్కలు ఒకసారి మొత్తం నీళ్ళ పాలైనాయి, మొత్తం ఒరిగిపోవడం జరిగింది. మామూలుగా టీవీలలో ఎక్కువ చూస్తున్నాం, హైదరాబాద్లో రోడ్లు గుంతలమైనవి, కార్లు పడవల్లాగా వెళ్ళిపోతున్నాయని చూస్తున్నాం. కానీ చూస్తున్నాం, అది కూడా చూపెట్టడం మంచిదే. కాకపోతే ఇక్కడ అంతకంటే ఎక్కువ పేద రైతులు, మధ్యతరగతి రైతులు మన గ్రామీణ ప్రాంతాలలో పంటలు నష్టపోయి ఎంత బాధపడుతున్నారో వాళ్ళ మాటలలో చెప్పలేని బాధ ఉన్నది. వాళ్ళకు క్వింటాల్ గిట్లా 3 క్వింటాల్ గిట్లా వచ్చే పరిస్థితులు లేదు. లేకపోతే 10-11 క్వింటాల్ దాకా వచ్చేది. ఎకరకు 2 క్వింటాల్ గిట్లా వచ్చే పరిస్థితులు లేదు. మొత్తం వానల్లో మొత్తం మీద అయిపోయింది. ఆ తడిసిన పత్తి గిట్లా కొనుగోలు చేయాలని మేము కోరుకుంటున్నాం. ఓకే, ఇది ఇక్కడ ఉన్న మన రైతుల యొక్క ఆవేదన, వాళ్ళ యొక్క డిమాండ్. కాబట్టి చాలామందికి కోరుచున్నది ఏంటంటే, ఇక్కడ రైతులకు ఉపయోగపడే వీడియో చేసినాం కాబట్టి ప్రతి ఒక్కరూ మన వీడియోను నలుగురికి షేర్ చేసి ప్రభుత్వ అధికారుల దృష్టిలో వరకు వీళ్ళ అభిప్రాయం పోయేటట్లు చేస్తారని అనుకుంటున్నాను. అండ్ అలాగే ఇటువంటి మంచి ఉపయోగకరమైన వీడియోల కోసం మన విఆర్ఎస్ ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతారని కోరుచున్నాను. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్. నేను మీ విఆర్ఎస్.